రంగారెడ్డి జిల్లా ఇబ్రహీంపట్నం పరిసర ప్రాంతాలను గాలివాన ఆగమాగం చేసింది. భీకరమైన గాలులకు చెట్లు, ఇళ్ల పైకప్పులు, టెంట్లు కొట్టుకుపోయాయి. అరగంట సేపు కురిసిన గాలివానకు జనజీవనం స్తంభించిపోయింది. 2 రోజులుగా తీవ్ర ఉక్కపోతతో అల్లాడిన ప్రజలు ఈ వానతో ఉపశమనం పొందారు. రంగారెడ్డి జిల్లా ఇబ్రహీంపట్నం పరిసర ప్రాంతాలను గాలివాన ఆగమాగం చేసింది. భీకరమైన గాలులకు చెట్లు, ఇళ్ల పైకప్పులు, టెంట్లు కొట్టుకుపోయాయి. అరగంట సేపు కురిసిన గాలివానకు జనజీవనం స్తంభించిపోయింది. 2 రోజులుగా తీవ్ర ఉక్కపోతతో అల్లాడిన ప్రజలు ఈ వానతో ఉపశమనం పొందారు.